গাইস, আমি আমার আব্বারে লইয়া একটা ভিডিও বানাইছিলাম, তো আপনারা আমার আব্বারে লইয়া খুব প্রশংসা করছিলা। আজকে আমি আমার আব্বারে আবার রিকোয়েস্ট করিয়া আনছি, দেখিলাউক্কা আমার আব্বারে। আব্বা। কোন বেটি তো বালাইয়া, খালি টিকটক টিকটক লইয়া হারা দিন আছে। আব্বা। তোর লাখান নু কত বেটাইন করছি আমি কাইর। মেঘ বারিশায় গতরর বিষে হজাগ থাকন রাইত। তোর লাখান নু কত বেটাইন করছি আমি কাইর। মেঘ বারিশায় গতরর বিষে হজাগ থাকন রাইত। কটাই রে, তুই বউত বড় শয়তান। আমি যদি মুখ খুলি তুই অইবে অপমান। কটাই রে। সাবাল জামাই খাইয়া অইছত ফুড়ি থাকি বুড়ি। আগর দিন আর রইছে না গো করতে দৌড়া দৌড়ি। শীতাইলো তোর গেল না স্বভাব, জামাই খাউরি মাইলে নেউরি দেখাইস না আর ভাব। শীতাইলো। উফ, বুঝলাম না। রোহান, আমরা কিতা কররাম? আমরা টিকটক কররাম। ধরো, টিকটক না, আমরা ঠক ঠক কররাম। তোমায় কোথায় পাবো বলো, আমি দেখা করব তোমার সাথে। আমায় আপনি স্বপ্নেতে পাবেন, চোখ বন্ধ করেন, পাওয়া যাবেন। আছইন, আমরা শ্রমিক অকলে তারারে জিকাইবার চেষ্টা করমু, কিতার লাগি আজকে ই সংঘর্ষটা ঘটলো। ভাই, আপনার নামটা কইবা আর বিষয়টা কইবা। আসসালামু আলাইকুম, আমার নাম ডক্টর জুয়েল, আমি ঢাকা সিলেট রোডর মিতালি পরিবহনর ড্রাইভার। তুমি কিছু মনে করো না, তুমি কি আসলে বাঙালি? I mean Bangladeshi. আচ্ছা, আমায় দেখতে কি বাঙালি মনে হয় না? আমার কাছে তো আমায় বাঙালি দেখতে মনে হয়। I don't know. What do you think?